দীর্ঘ, বিশেষ গরি 17 বছর আঁরা বর্ডার অইয়ার ফরও আঁরার মনর স্বাধীনভাবে আঁরা ভোট দিত ন ফারি, বিশেষ গরি আঁই ভোট দিত ন ফারি, অনরা ফাইজ্জন কি না হইত ন ফারি। অনে সন দিনর ভোট অয়, ইবা রাতি অই গিয়ে গই। ফজর ভোট দিতে আইস্যে, মাইনষে হয় দে ইবা রাতি অই গিয়ে। তে অনরা ভোট দিতে ফাইজ্জন না? ভোট ইবা এন এক্কান জিনিস। ভোট মানে কি? যারা এডে আঁরার মনে গরন বউত মানুষ আঁরা প্রবাসত আছি। চাই প্রবাসর মধ্যে ভোট আঁরা দিত ফারি নে? কিল্লাই ন ফারি? আঁরা এই দেশর নাগরিক ন। তইলে নাগরিক ন দে আঁরা ভোট দিত ন ফারি। এই দেশত নাগরিক অনর ফরও আঁরা যদি ভোট দিত ন ফারি, তইলে আঁরার নাগরিকত্ব হারি লইয়ে হনে? এই অবৈধ সরকার শেখ হাসিনায়। আজিয়া শেখ হাসিনার কি অবস্থা? আজিয়া সন বাংলাদেশ জাতীয়তাবাদী দলর সবচেয়ে জনপ্রিয় নেত্রী, দেশনেত্রী বেগম খালেদা জিয়া, এত নির্যাতন, এত মামলা, বিনে দোষে জেলত, কিন্তু ও লাস্ট পর্যন্ত, first to last পর্যন্ত ওর এগ্গো বাক্য আছিল, বাংলাদেশর বাইরে আঁর হনো ঠিকানা নাই। আঁর ঠিকানা ইদে বাংলাদেশর জনগণর লয়, এবং জনগণর লয় আঁই থাইক্কুম, জনগণর বাইরে আঁর হনো ঠিকানা নাই, আঁই হনো সময় দেশর বাইরে যাইতাম ন। সুতরাং ন যাই, আপোসহীনভাবে প্রমাণ অইয়ে। আজিয়া সন সারা বাংলাদেশর মিদি দল বল নির্বিশেষে বাংলাদেশর সমস্ত আজিয়া মানুষ বেগম খালেদা জিয়ার লাই দোয়া ন গরেদ্দে এন হনো জাগা নাই, এন হনো মসজিদ মাদ্রাসা নাই, এন হনো ঘর নাই, এন হনো বাংলাদেশর আনাচে কানাচে নাই বেগম খালেদা জিয়ার লাই দোয়া ন গরেদ্দে। এবং প্রত্যেকটা বাংলাদেশর উপদেষ্টা হইতে লই, উপদেষ্টা পরিষদ হইতে লই, এবং বাংলাদেশর অন্য অন্য পার্টির নেতৃবৃন্দ সহিত বেগম খালেদা জিয়ারে শুধু এক নজর চাইবাল্লাই বুলি হাসপাতালর সামনে হাজার হাজার মানুষ ভিড় গরের। আজিয়া যদি ও আপোসহীনভাবে যদি নেত্রী ন অইতো, তইলে বাংলাদেশর মানুষ আজিয়া ওল্লাই বুলি এত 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 জনপ্রিয়তা দেহাইতো না, ন দেহাইতো। সুতরাং আঁরা এন উগ্গো দল গরির, যার নেত্রী, যে দল বাংলাদেশর সবচেয়ে জনপ্রিয় দল এবং যে নেত্রী বাংলাদেশর সবচেয়ে জনপ্রিয় নেত্রী বেগম খালেদা জিয়া। আঁরা বেগম খালেদা জিয়ার, আঁরার নেত্রী, আঁরার আদর্শ রাজনীতি গইত্তে হার? মরহুম প্রেসিডেন্ট জিয়াউর রহমানর। এই মরহুম প্রেসিডেন্ট জিয়াউর রহমান বাংলাদেশর মিদি বাংলাদেশর জনগণরে এত ভালোবাসি, আজিয়া বাংলাদেশর মানুষ জিয়াউর রহমানরে ভুলিত ন ফারের। বাংলাদেশর মানুষর অন্তর অন্তরে জিয়াউর রহমানর আদর্শ, এই বাংলাদেশর মানুষর অন্তর অন্তরে জিয়াউর রহমান যে উন্নয়ন গইজ্জে, এই উন্নয়নর হতা মনে রাইক্কে। এতল্লাই বুলি আঁরা বাংলাদেশর 18 কোটি মানুষ আজিয়া জিয়াউর রহমানর লাই পাগল এবং দেশনেত্রী বেগম খালেদা জিয়ার লাই জনপ্রিয় এবং ভারপ্রাপ্ত চেয়ারম্যান জনাব তারেক রহমানর নেতৃত্বে আজিয়া বাংলাদেশর মানুষ, সমস্ত মানুষ ঐক্যবদ্ধ অইয়েরে এই ফ্যাসিস্ট হাসিনারে 5ই আগস্ট পতন গইজ্জে এবং বাংলাদেশর মানুষর অধিকারর লাই বুলি 17 বছর জীবন বাজি রেখে রাজপথর মিদি লড়াই সংগ্রাম গরি এই অধিকার প্রতিষ্ঠিত গইজ্জে। এই অধিকার প্রতিষ্ঠিত গরি আঁরা আগামী যে 26 সালর ফেব্রুয়ারির প্রথমে জাতীয় নির্বাচন অইবো, এই নির্বাচনর মিদি ইনশাআল্লাহ বাংলাদেশ জাতীয়তাবাদী দল বিপুল ভোটে জয়যুক্ত অইয়েরে এবং বাংলাদেশর জনগণর সমর্থন লইয়েরে বাংলাদেশ জাতীয়তাবাদী দল এই দেশত সরকার গঠন গরিবো এবং এই দেশর মানুষর অধিকার প্রতিষ্ঠা গরিবার লাই বুলি এই দেশর মানুষর বেগ্গুনর লইয়েরে, বেগ্গুনর যে মতামত লইয়েরে এই দেশর মিদি বাংলাদেশ জাতীয়তাবাদী দল সরকার গঠন গইল্লে আঁরা বাংলাদেশর মানুষ বেগ্গুন উপকৃত অইয়ুম। তাই আগামী দিনত এই হাটহাজারীত অনরা জানন, এই হাটহাজারী ধানের শীষের প্রতীক, এই হাটহাজারীর কৃতি সন্তান, বিশেষ করি পৌরসভার কৃতি সন্তান ব্যারিস্টার মীর মোহাম্মদ আলাউদ্দিনরে মনোনয়ন দিয়ে ধানের শীষের প্রতীক। এই ধানের শীষের প্রতীকর মিদি আঁই অনরার বাড়ির ঘরর মানুষ হিসেবে অনরার প্রতি আরেকখান অনুরোধ, আঁর এই আজিমপাড়া ইয়েন আঁর ভোট সেন্টার, আঁর ভোট সেন্টার এডে আঁরাত্তে আজিমপাড়া, শুধু আজিমপাড়ার আঁরার মুরব্বি অক্কল, ভাই বেরাদর অক্কলরে লইয়েরে এবং আঁরার আশেপাশে যারা আঁরার মা বইন অক্কল আছে, বেগ্গুনর উদ্দেশ্যে আঁই এক্কান অনুরোধ গরির, আঁরার আজিমপাড়ার মিদি, যেহেতু আঁরার এই সেন্টার, এই সেন্টারর মিদি আঁরাত্তে ইনশাআল্লাহ সর্বাত্মক ভোট দিয়েরে ধানর শীষরে আঁরা জয়যুক্ত গরিয়েরে ব্যারিস্টার মীর মোহাম্মদ হেলালুদ্দিনরে আঁরা উপহার দিয়ুম। আঁই অনারারে এই অনুরোধটান জানাইবাল্লাই বুলি আঁই আজি এই উঠান বৈঠকখান আঁরা ইয়ত গরির। সুতরাং আঁরার যেহেতু আঁই পৌরসভা বিএনপির দায়িত্বে আছি, আঁই পৌরসভা বিএনপির আহ্বায়ক এবং আঁর দায়িত্ব এখানে বেশি এবং আঁর ওয়ার্ডর এই আজিমপাড়া সেন্টার, শায়েস্তাখাঁপাড়া সেন্টার, আঁরার বিএনপি এবং অঙ্গ সংগঠন যারা এই ওয়ার্ডত আছে, বেগ্গুনর দায়িত্বখান বেশি এবং আঁরার মুরব্বি অক্কলর হাছে আঁর উদাত্ত আহ্বান, অনারা এবং যারা ভোটার আছে, ভাই, যেন অনারার ঘরে ঘরে যারা এই মা বইন অক্কল ভোটার আছে, তারার প্রতি অনারা অনুরোধ গরিবেন এবং ওই বেগ্গুনরে ভোট সেন্টারত আনিয়েরে ধানর শীষর মিদি অনারা ভোট দিবার লাই বুলি আঁই অনারার এলাহার, অনারার ভাই হিসাবে, অনারার সন্তান হিসাবে, অনারার সমবয়সী হিসাবে, অনারার বন্ধু হিসাবে, অনারার যারা মা আছে তারার সন্তান হিসাবে, যারার বইন আছে তারার ভাই হিসাবে, আঁই এলাহার আঁর বাড়ি হিসাবে অনারার প্রতি আঁর এক্কান অনুরোধ, আঁরা যে ভোট দিন ন পারি স্বাধীনভাবে পর্দার আড়ালে মানুষে ভোট দের, এই অধিকার আঁরাত্তুন আওয়ামী লীগ সরকার, ফ্যাসিস্ট হাসিনা সরকার, অবৈধ সরকার আঁরাত্তুন হারাইয়া লই গেল গই। আঁর হতা অইলদে, আঁর ভোট আঁই দিয়ুম, যারে খুশি তারে দিয়ুম। এই অধিকার আঁরাত্তে থান ফরিবো। অধিকার ইয়েন বউত বড় জিনিস। বাংলাদেশর মিদি কি অনারার একজন কৃষকর আর একজন শিল্পপতির বেগ্গুন এক সমান। একজন শিল্পপতির যে ভোট উগ্গো, উগ্গো কৃষকর ভোট উগ্গো। সুতরাং কৃষকর যে অধিকার, শিল্পপতির যে অধিকার, মন্ত্রীর যে অধিকার, উগ্গো দিন মজুর, আঁরার সামান্য শ্রমিক, আঁরার ব্যবসায়ী, আঁরার ড্রাইভার, আঁরার সমস্ত যারা যে যে চাকরিজীবী বেগ্গুনর আঁরাত্তে অধিকার। এই অধিকারগান আঁরার 17 বছর শেখ হাসিনা আঁরাত্তুন হারি লই গিয়ে গই। এই অধিকার আঁরা ইনশাআল্লাহ ফিরি ফাই, আগামী জাতীয় নির্বাচনর মিদি আঁরা সেই অধিকার প্রতিষ্ঠিত গইজ্জুম। আশা গরি অনারা বেগ্গুন ধানর শীষর মিদি ভোট দিবেন, এই আশা প্রত্যাশা অনারাত্তুন আঁরা আঁই গরি। সুতরাং যেহেতু ইয়ান আঁর বাড়ি, আঁর বাড়ি ইয়ান অনারা বেগ্গুন অবশ্য আঁরে চিনন, আঁই হার ফোয়া ইয়ানও জানন, হার ভাই ইয়ানও জানন, আঁর ঘর হডে আছে ইয়ানও জানন, আঁর বাফরেও অনারা বেগ্গুনে চিনন। অনারার প্রতি আঁর এক্কান আবারও আঁর অনুরোধ, আঁরার সামনে যে ভোট অইবো ফেব্রুয়ারি, 26 সালর ফেব্রুয়ারির প্রথম অধ্যায়, অনারা বেগ্গুন ধানর শীষর মিদি ভোট দিয়েরে ব্যারিস্টার মীর মোহাম্মদ হেলালুদ্দিনরে জয়যুক্ত গরিবেন। এই আশা অনারার হাছে আঁই বারবার গরিয়েরে রাখির, যেহেতু।